ซ้ำ สวัสดีท่านผู้ชม มื้อนี้ผู้ข้าปานคำผสม บัดนี้ได้มาอยู่ในถ้ำพระท่าตาเข้ม บ้านนาอ่าง ตำบลนาตาลเด้ นี่แหละคือถ้ำพระท่าตาเข้มเด้อ นี่ ตาเข้มผูกยา ตะกี้เก่าผูกยาเมากันนี่แหละ ท่าทางลงน้ำพุงแหละ นี่คือว่าท่าตาเข้ม ถ้ำพระท่าตาเข้ม บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอยเนี่ย หม่องนี้คือเป็นถ้ำพระเพิ่นเด้ นี่คือถ้ำพระเด้ พุ้นก็มีพระเด้ผู้ พระไม้ทางเทิงไปผู้ อยู่หน้าผานะ แล้วทางในก็จะมีถ้ำลึกเด้ผู้ ลึกได้ประมาณฮอดบ่ 10 15 เมตร ฮอดบ่เจ้าหลาน ประมาณนี้แหละครับ ประมาณ 15 เมตรเนาะ ครับ นี่คือ ตอนนึงก็เข้าไปในเด้ แต่บ้านนี้ออกมานอกเด้ ออกมานอกนี่ เข้าไปทางในสิเย็นเด้ เนื่องจากลมทางนอกพัดเข้าไปเด้ อยู่ในบ่สิเย็นได้ ถ้ำพระตาเข้ม บ้านนาอ่าง ตำบลนาตาลนั่นนี่ นี่ก็คือท่าตาเข้ม เป็นหยังว่าท่าตาเข้ม ลาวผูกยาเมาตะกี้เนาะ ลาวสิย่างลงไปผูกยาเมาน้ำพุงบ่ได้ น้ำพุงบ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย แต่ก่อนนั้นตาเข้มผูกยาได้ อันคนที่เก่าก็สิฮู้จักว่านี่คือถ้ำพระท่าตาเข้ม บ้านนาอ่าง ตำบลนาตาลนี่ มีพระไม้โบราณเนี่ย มีพระไม้โบราณนี่ ในถ้ำพระท่าตาเข้ม บ้านนาอ่าง ตำบลนาตาลนี่ สมัยผู้ข้ายังน้อยก็สิย่างลงไปผูกยาเด้ ผูกยาเมา แล้วก็เอาขึ้นมา หาบขึ้นมาเด้ แล้วก็เฮ็ดก้อยๆ แล้วก็ตากได้ ให้มันเหลือง จังได้ซอยยาเมา ยาเมา นี่คือประวัติถ้ำพระท่าตาเข้ม นี่คือละทางลง ด้านหลังก็คือเป็นทางย่างเด้ ย่างลงน้ำพุงบ่ได้ ย่างลงไปผูกยา อยู่น้ำพุงบ้านนาอ่าง ตำบลนาตาลเด้ นี่แหละคือถ้ำพระท่าตาเข้มอย่างนี้ เป็นถ้ำใหญ่ได้ ถ้ำใหญ่ ท่าตาเข้มนี่ อันนี้จักเครือหยัง เจ้าหลานฮู้บ่เครือหยังนี่ สิแม่นฮากไม้ฮากยา เป็นฮากไม้ฮากยา เบิ่งแล้วนี่ ยามฝนตกก็นี่แหละพี่น้องนี่ ขึ้นมาจากพุงก็มาชมถ้ำ มาชมถ้ำเลยนี่ มันสิบ่เปียก เพราะว่าถ้ำมันกว้าง สนุกนั่งสนุกนอนเนาะครับ แม่น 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 เย็นได้มานี่พี่น้อง เย็น เย็นนี่ แล้วก็เลี้ยวไปก็สิเป็นพระ มีพระเก่าพระใหม่เด้ พระเก่าๆ ก็มีเด้ มีสองอันเด้ น้อยๆ ทางซ้ายมือพุ้น ทางซ้ายมือ ทางซ้ายมือสิมีพระที่แต่เก่าเด้นะ พระสมัยตะกี้เด้ นี่แหละคือถ้ำพระท่าตาเข้ม ทางลงท่าตาเข้มลงไปผูกยา น้ำพุงแล้วมื้อนี้